สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ พาพี่น้องมากินกะปูใหญ่ครับ มื้อนี้แซ่บๆ นำกันพี่น้องเบิ่ง เป็น ตำปูม้า ตำกะปูม้าครับ ใหม่ๆ สดๆ เบิ่งครับ คนหัวสิได้ไห้ครับ มื้อนี้เพิ่นเผ็ด ตำเผ็ดจวดจาดครับ แต่ว่าบ่มีแคบหมูเนาะมื้อนี้เนาะ กินได้อยู่บ่ แซ่บๆ นำกันครับมื้อนี้ ลุยเลยครับ มันลม ตัวใหญ่แฮงครับ เนื้อคือสิหวานเนาะ ต้องลองครับ นี่กำมันใหญ่แฮง ตัวมัน น้องกัน ใหญ่ ชูจับกับจับเอา เนื้อทะลักนะ มันเนื้อทะลักอ่ะ นี่ๆ ทะลักเบิ่ง ตัวใหญ่ปะ ผิดแต่ว่าบ่มีข้าวปุ้นเนาะ แซ่บๆ สามคนครับมื้อนี้ ตำใส่มะข้าวโพดหรือว่าหมากสาลี่ เป็นไง แซ่บปะ ครับ ฝีมือแม่นกแซ่บ แม่น ฝีมือแม่นกแซ่บ ได้มา 15 โตครับ เนื้อในขาก็มี ไม่แม่วะ ระวังครับ กินนี้มันมีหนามครับ ปักก็ได้พี่น้องเอ้ย เป็นไง จะไปดูดเด้อ กันคือบ่ดูด เนื้อในกามปูครับ ฮะ เนื้อทะลักเลย แซ่บๆ จักโลครับมื้อนี้ เมนูนั่นนี่ ถืกใจคนจ่อย ปกตินะ ไม่ใช่เดินไป ปกติมันปะ แม่น ปูม้านะ มันเดินได้สูงอะ แม่นครับบ่ คือหนาขอกุ้งดองน้ำปลา ฮะ กันเคยกินบ่ เคย กุ้งดองน้ำปลานะ กุ้งดองน้ำปลาเนี่ย มันมีไข่นำเด้อ คือลูก ฉ่ำแฮง ตัวนี้แฮงใหญ่ เนื้อหลาย กันเขาบาหนึ่งอะ นะ กันได้ คักเลยพี่น้องเอ้ย เนื้อมัน กันได้เห็นหมู่กันนำ เนื้อหลายคัก เอาบ่กัด เอา เฮาดึง สวดจ้ะ กันมาแต่โรงเรียนแม่นบ่ แม่นบ่ บ่าวดำ แม่นบ่ ขาใหญ่ๆ ของกันเบิดจักตัวแล้วครับตัวนี้ บ่สะใจต้องจุ่มน้ำน ำ แม่น จุ่มน้ำมันนำ นัว น้ำนัว ของกันเบิดจักตัวแล้วมื้อนี้ กะว่าสิกินซอยพ่อดำจัก ตัว สองตัว มี สองตัว ไข่เล็กน้อย ก้าง ได้ บ่แม่น นี่ จูบกินคือหอยนี่ครับ เผ็ดบ่ เอา เนื้อมัน เนื้อเอาลง หวาน ขาเนี่ยบ่กินบ่ บ่กิน เอาเบอร์เก่งครับ อ่ะ ให้ไปดำเด้อ ขอบคุณครับ ให้เพิ่มเลยเหรอ นี่ กันจับตัวนี้ อุ้ย ยังตัวใหญ่ แบบว่าบ่คาวเนาะ ปูสด ๆ ปูสดจากตลาด สดจากทะเลครับ ใหม่จากรถ สดจากทะเล เพิ่นว่า รถแมคโครพ่อดำ ในการ ออกคาวๆ เนาะพ่อดำเนาะ คาวเดียวเบิดแล้วเนี่ย แม่นบ่พี่น้องว่า ไกลละ ไกลสิหายละ เบิดครับ เมนูแซ่บๆ ยามมื้อแลงครับมื้อนี้ นัวขนาด สูตรฝีมือแม่นกคือเก่าครับ เบิ่ง ส่วนมากเฮ็ดกินเองครับ ซื้อมาแล้วไปตำ พี่น้องก็สิถามหาน้องวุ่นไปไสมื้อนี้ เพิ่นเปลี่ยนชุดครับ บ่ทันละออกมา มาก่อนครับ เพิ่นลีลา แม่น เลยบ่ได้กินแนวแซ่บๆ ตำกับคำบ่เผ็ดมันก็บ่จวดเด้อพี่น้องเอ้ย มันก็สิคาวคือว่าล่ะครับ เราต้องตำเผ็ดๆ ครับ บ่แม่นแข้วหักหรอ มันก็บ่แข็งแฮงปานใดครับ แกะเอาเนื้อพี่น้องเบิ่ง โอ้ สุดยอดเลยครับ เนื้อในขา ได้ปะ บางคนเพิ่นก็กินสดบ่ได้ ก็กินเผื่อเพิ่น ตำมื้อนี้สดๆ เลยนะครับ สองตัว เอาอีกครับตัวหนึ่ง เบิดจริงล่ะ สุดยอดอีหลีน้องกันนะ กินเผ็ดบ่เป็นหยังครับมื้อนี้ ทะเลของแท้ครับมื้อนี้ น้องกันอ้วนขึ้นอยู่บ่ ผอมลงอยู่ เจ้ยป้อน กินแล้วยังจะมาให้หมู่อยู่ กินรอดตัวนะ เบิดแล้ว กินบ่น้องกันนี่ ให้มันเบิดแล้ว กระดองครับ สิมีเนื้อบ่หลายครับ น้ำไม่ได้ไว้ น้ำบ่ได้ถือมาหรอวะ บ่ได้ถือน้ำมา แม่น ข้างหลัง เป็นหยังเผ็ดบ่ กินเพื่อพี่น้องหรือยังครับมื้อนี้ โอ้ สิเบิดอีหลีเด้นี่ ให้ อย่าให้ เผ็ดแฮง ให้บ่ น้องกันให้บ่ อันนี้เอามาสู่น้องวุ่นกินนี่ ปากแดงแต่บ่ให้ นะ พ่อดำจองเด้อตัวนี้ อู้ คักอีหลี มึงครับ น้ำปลาแดกเฮา พ่อดำขอ ได้บ่ เอาตัวใหม่ซะนะ เอาบ่หรือบ่เอา โอ้ ยกมือเลย ปฏิเสธบ่ได้ครับ เรายกมือเอา เอา เห็นอยู่ตัวหนึ่งนั่นสิ ของน้องวายก็มีบ่ โอ้ แซ่บครับมื้อนี้ ใส่กับน้ำปลาร้าเข้มข้นพี่น้องเอ้ย เอาเลยแม่ พ่อดำสิกินเบิดปลาเด้นี่ ครับ คำเพื่อพี่เพื่อน้องครับเบิ่ง แบบมีแต่เนื้อเลยนะ อันน้อยๆ มันนี่คือสิบ่มีดอกเนาะครับเนาะ พ่อดำก็บ่ได้กินเบิ่งจักเทื่อ เบิ่ง ลองเบิ่งดู เทื่อได้เล่ม เบิ่งแหละ บ่แกะ อันน้อยๆ มันปลาเก็บเด้อครับ บ่คืออันใหญ่ ขาใหญ่นี่ เอาเลย หมู่ก็บ่ได้กินนำแล้วน้ำนะ เบิดเอิดเสิร์ชเลยบาดนี้ อม น้ำก็กินเบิด กะปูก็กินเบิดบาด กระบัว เป็นมิลาน ต้องรับกระบูกันนะ หนึ่ง สอง สาม เบิดสามตัว พ่อดำเบิดจักตัว พ่อดำบ่ได้นับเลยครับ เบิดหลายตัวเติบ กระเทียมตัวเดียว กินบ่ระวัง ปักซบครับเพิ่น เอาพอส่ำนี้แหละครับ พอดีแซ่บๆ อันนี้เปลือกมันครับ อันนี้ ดอง เอาเลยครับ คนจ่อยมักครับ มักตำ มักตำ มักส้ม คนจะจ่อยนั่นนี่ แนวคนอ้วนนั่นนี่ ไขมัน มักแซ่บ มักนัว ปิ้งเนื้อเสือไปซะ ทอดไข่ก็แซ่บแซ่บเนาะ จักมื้อเนาะ มา จัดให้พี่ให้น้องเขาเบิ่งเนาะ ทอดไข่เนาะ 30 กีบ 30 กีบพันตับ จุ ครับ เดี๋ยวพ่อ ขอบบุญขอบคุณพี่น้องครับ ที่เข้ามาติดตามรับชมเป็นกำลังแรงอกแรงใจ มื้อนี้ภาพชัดเจนหรือว่าเสียงบ่ชัดเจนแนวใดก็บอกให้เด้อพี่น้องเด้อ เทสโทรศัพท์ใหม่ครับ หล่อบ่ เบิ่งแหน่ หล่อบ่นะ หล่อบ่บ่ะ ฮะ หล่อบ่ หล่อ บ่ะ หล่อแล้วอะ หน้าตาอะไรเนี่ย แอกดู แอกลองดู เฮ็ดหล่อให้พี่น้องเบิ่งแหน่ โอ้ อุ้ย หล่อยังคือน้ำตาไหล เผ็ดบ่ครับ บอกแม่นกอย่าตำเผ็ดเด้อรอบหน้า เอาครับ ขอบบุญขอบคุณ อย่าลืมกดไลค์กดแชร์ครับ เป็นกำลังแรงอกแรงใจ เผ็ดแฮงครับมื้อนี้ เอ้า ผิดพลาดประการใดบ่ว่ากันครับ บางเทื่อก็อาจสิบ่สุภาพ บางกิริยาก็อาจสิบ่เหมาะสมครับ ต้องขอโทษขออภัยพี่น้องเฮาไว้ก่อนครับ สำหรับมื้อนี้ครับ หรือว่ามื้ออื่น พี่น้องอยากให้กินหยังครับ ใต้คอมเมนต์ไว้ครับ หรือว่าพี่น้องอยากได้เป็นแคบหมู หรือว่าเป็นไข่ลูกเป็ดครับ หรือว่าหมูยอ ทางบ่าวดำก็ยังมีขายให้พี่น้องเฮาคือเก่าครับ กระเทียมโทนนำ กระเทียมโทนเบิดแล้ว ใครเป็นล่ะ เอา สำหรับมื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ ไป คิดสิ่งใด หวังสิ่งใด สมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ พ่อดำ พ่อดำ